స్తోత్రాలు. ఈ యొక్క శనివారం రాత్రి ఉపవాస కోడికలో పాలుపంచుకుంటున్నటువంటి ప్రతి ఒక్కరికి కూడా, ఎందుకంటే చాలామంది ఆన్లైన్ ద్వారా ఈ కార్యక్రమాన్ని వీక్షిస్తున్నారు, వారందరికీ కూడా ప్రభు పేరిట వందనాలు తెలియజేస్తున్నాను. ఈ రాత్రి ఉపవాసం ఉండి ప్రార్థన చేసేటువంటి సమయం, ఇటువంటి అనుభవాన్ని మనం ఎన్నో సంవత్సరాలుగా కలిగి ఉన్నాం. ప్రతి శనివారం కూడా దేవునికి సన్నిధిలో సంఘముగా కూడి ప్రార్థన చేసేటువంటి అలవాటు ఉన్నటువంటి మన సంఘాల్లో ప్రస్తుతం అయితే ఈ కరోనా మూలంగా ఎవరికి వారి ఇంటి దగ్గర ఉండి ఈ రాత్రి ప్రార్థన చేసుకునేటువంటి దేవుడు మనకి ఇచ్చినటువంటి సమయాన్ని మనం సద్వినియోగం చేసుకుంటూ ఆయనకు ప్రార్థించే వారంగా ఉండాలి. మనందరికీ కూడా తెలుసు ఈ యొక్క ప్రస్తుత పరిస్థితులు ఏ విధంగా ఉన్నాయి. కరోనా వ్యాధి మూలంగా అనేక మంది వ్యాధిగ్రస్తులే ఆసుపత్రుల్లోనూ, హోమ్ ఐసోలేషన్లోనూ, ఇంకా చాలామంది ఆందోళనతో ఉండేటువంటి పరిస్థితులు మనం చూస్తున్నాం. ఈ పరిస్థితులు మారాలంటే మనం ప్రార్థన చేయాలి. సర్వశక్తి కలిగినటువంటి దేవునికి ప్రార్థన చేసేటువంటి వారంగా మనం ఉన్నప్పుడు దేవుడి పరిస్థితులను మారుస్తాడు, అందరికీ ఆరోగ్యం ఇస్తాడు, బలమునిస్తాడు, శక్తిని ఇస్తాడు అనేటువంటి విషయాన్ని మనం తెలుసుకోవాల్సినటువంటి వారంగా ఉన్నాం. ఎందుకంటే ఇది ధైర్యముగా ఉండేటువంటి సమయం. మనం ధైర్యం కావాలి అంటే దేవుడే మనకు ధైర్యాన్ని ఇవ్వాలి. మనం దేవుని యందు నిరీక్షణ కలిగి ఉండాలి. ఎవరైతే ఆయన యందు విశ్వాసం ఉంచి నిరీక్షణ కలిగినటువంటి జీవితం మనకు ఉంటుందో మనకు ధైర్యం ఉంటుంది. ఈ వ్యాధి అరికట్టడంలో ముఖ్యమైనటువంటిది ఏమిటి అంటే ధైర్యం కలిగి ఉండాలి. మనోనిబ్బరాన్ని కోల్పోకూడదు అనేటువంటిది వైద్యులు తెలియజేస్తున్నారు. నీకు ఆ మనోనిబ్బరం కావాలి, మనోధైర్యం కావాలి అంటే మనం దేవుని యందు విశ్వాసం ఉంచాలి. ఎవరైతే దేవుని యందు విశ్వాసం ఉంచుతారో వారికి దేవుడు వారికి మనోధైర్యం ఇస్తాడు, వారికి ఉన్నటువంటి బలహీనతను తొలగిస్తాడు, వారిని బలపరుస్తాడు అనేటువంటిది మనందరికీ కూడా విశ్వాసం. ఆ విధమైనటువంటి దీవెనలు మనం పొందుకోవాలి. ఈ యొక్క క్లిష్ట పరిస్థితుల్లో బలహీనులుగా ఉండేటువంటి వారి కోసం మనం ప్రార్థన చేసేటువంటి సమయం ఇది. వారి కోసం ప్రార్థన చేయాలి. దేవుడు వారిని బలపరచాలని, ఈ వ్యాధి నుండి దేవుడు విముక్తి ఇవ్వాలని మనం ప్రార్థన చేయాలి. దేవుని యొక్క వాక్యంలో కూడా మనం పరిశీలన చేసినప్పుడు చాలామంది జీవితాల్లో వారు అనుకునేటువంటిది ఏమిటంటే ఈ కష్టాలు ఎందుకు వచ్చాయి, ఇబ్బందులు ఎందుకు వచ్చాయి, దేవుడు మమ్మల్ని విడనాడా, దేవుడు మా పట్ల కనికరం చూపడం లేదా, జాలి చూపడం లేదా అని చాలామందికి అవిశ్వాసం వచ్చేటువంటి పరిస్థితులు ఉన్నాయి. కానీ పరిశుద్ధ దేవుని గ్రంథంలో మనం పరిశీలన చేసినప్పుడు విలాప వాక్యములు 3వ అధ్యాయం 31వ వచనంలో ఒక మాటను మనం చూస్తున్నాం. ప్రభువు సర్వకాలము విడనాడడు, ఆయన బాధ పెట్టునను తన కృపా సమృద్ధిని బట్టి జాలిపడును, హృదయపూర్వకముగా ఆయన నరులకు విచారమునైనను బాధనైనను ఆయన కలుగ చేయుడు అనేటువంటిది పరిశుద్ధ దేవుని గ్రంథంలో మనం చూస్తున్నాం. అంటే దేవుడు విడనాడేటువంటి దేవుడు కాదు, సర్వకాలము విడనాడేటువంటి వాడు కాదు. చాలామందికి ఈ విధమైనటువంటి అవిశ్వాసం వస్తుంది. దేవుడు మమ్మల్ని విడనాడాడు, ఈ సమయంలో వారు ఎవరు ఆశ్రయమని భయం వచ్చేటువంటి పరిస్థితుల్లో మనం గుర్తు చేసుకోవాల్సింది ఏమిటంటే దేవుడు మనలను సర్వకాలము విడనాడేటువంటి దేవుడు. ఒకవేళ దేవుడు బాధ పెట్టినను తన కృపా సమృద్ధిని బట్టి జాలిపడేటువంటి దేవుడు. ఎందుకంటే దేవుని చేత సృష్టింపబడినటువంటి మనుషులను ఆయన ఆ మనుషుల పట్ల జాలి చూపేటువంటి దేవుడు. ఎందుకంటే ఆయన తండ్రిగా మనము కుమారులుగా ఉన్నాము కనుక ఆయన మన పట్ల జాలి చూపేటువంటి దేవుడు. తన కృపా సమృద్ధిని బట్టి మన పట్ల జాలి చూపేటువంటి దేవుడు. హృదయపూర్వకముగా అంటే ఇంటెన్షనల్గా అంటాం మన ఇంగ్లీష్లో అయితే. ఆయన ఎవరికి కూడా నరులకు విచారమునైనను బాధనైనను కలిగించేటువంటి దేవుడు కాదు. మరి ఎందుకు ఈ పరిస్థితులు వస్తున్నాయంటే రాజైనటువంటి దావీదు కీర్తనలు 31వ దావీదు కీర్తన 10వ వచనంలో ఒక మాటను తెలియచేస్తాడు. నా దోషమును బట్టి నా బలం తగ్గిపోవచ్చున్నది, నా ఎముకలు క్షీణించుచున్నవి అంటాడు. అంటే మనుషులు చేసేటువంటి దోషములను బట్టి వారి యొక్క బలం తగ్గిపోతుంది, వారిలో వ్యాధులు వస్తున్నాయి, బలహీనతలు వస్తున్నాయి. వారిలో ఉండేటువంటి ఆ దోషములు, అతిక్రమములు, పాపములను బట్టి ఈ పరిస్థితులు వస్తున్నాయి కనుక ఈ పరిస్థితుల్లో నుండి మనము చక్కబరుచుకోవాలంటే మనం సరి చేసుకోవాల్సినటువంటి వారంగా ఉన్నాం. మన దోషములను, మన పాపములను, మన అతిక్రమములను సరి చేసుకుంటే ఈ పరిస్థితి రాదు. మరలా మనం తిరిగి బలాన్ని పొందుకుంటాం, శక్తిని పొందుకుంటాం, ఆరోగ్యాన్ని పొందుకుంటాం అనేటువంటిది మనం తెలుసుకోవాల్సినటువంటి వారంగా ఉన్నాం. మరొక మాటను కూడా విలాప వాక్యంలోనే మనం చూస్తున్నాం.
ఆ 3వ అధ్యాయం 25వ వచనంలో చూస్తే తన్ను ఆశ్రయించి వారి ఎడల యెహోవా దయాళుడు. దేవుని ఆశ్రయిస్తే ఆయన దయ చూపించేటువంటి దేవుడుగా ఉన్నాడు. తన్ను వెదుకు వారికి అందరి పట్ల దయ చూపించేటువంటి దేవుడు ఆయన. అదేవిధంగా నరులు ఆశ కలిగి యెహోవా అనుగ్రహించి రక్షణ కోసం ఓపికతో కనిపెట్టి ఉండడం మంచిది. ఇటువంటి పరిస్థితుల్లో మనకు నిరీక్షణ ఉండాలి, విశ్వాసం ఉండాలి, ఓపిక ఉండాలి. వీటిని మనం వదులుకోకూడదు. ఈ యొక్క వ్యాధి నుండి దేవుడు మనలను, మన కుటుంబ సభ్యులను ఆయన బాగు చేస్తాడు, ఆరోగ్యం ఇస్తాడు, బలహీనతను తొలగిస్తాడు. మనకు ఓపిక కలిగి, నిరీక్షణ కలిగి, విశ్వాసం కలిగి ఉండేటువంటి వారంగా ఉన్నప్పుడు తప్పనిసరిగా మనము ఈ యొక్క వ్యాధి నుండి విడుదల పొందుతూ ఉంటాం. మనకు ఏ విధమైనటువంటి అనుభవం ఉండాలి అంటే, మనము కీర్తనకారుడు 126వ దావీదు కీర్తనలో మనం చూస్తే 1వ వచనంలో సియోనుకు తిరిగి వచ్చిన వారిని యెహోవా చెరలో నుండి రప్పించినప్పుడు మనము కలకనిన వారి వలె ఉన్నాము అంటాడు. అంటే ప్రస్తుతం చెరలో ఉన్నటువంటి, వ్యాధి అనేటువంటి చెరలో ఉన్నటువంటి మనుషులను మరలా దేవుడు ఆ చెర నుండి బయటకు తీసుకుని వస్తే మనకు కలిగేటువంటి అనుభవం ఏ విధంగా ఉండాలంటే కలకనినటువంటి అనుభవం. మన నోటి నుండి నవ్వు ఉండేను అంటాడు. ప్రస్తుతం అయితే మేము దుఃఖంలో ఉన్నాం, కానీ దేవుడు నిన్ను ఆ చెరలో నుండి బయటకు తీసుకొని వచ్చినప్పుడు నీవు కలగనేటువంటి అనుభవం నీకుంటుంది. అదేవిధంగా నీ నోటి నిండా నవ్వు ఉంటుంది అనేటువంటి విషయాలు మనం తెలుసుకోవాల్సినటువంటి వారంగా ఉన్నాం. మనం ఈ విధమైనటువంటి అనుభవాన్ని పొందుకోవాలంటే మనం దేవుని తట్టు తిరగాలి అంటాడు ఇర్మియా ప్రవక్త. నీవు నా తట్టు తిరగాలి, నీవు నన్ను ఆశ్రయించాలి, నీవు నన్ను ప్రార్థన చేయాలి. నువ్వు ఆ విధంగా చేసినప్పుడు నువ్వు దీవించబడతావు, ఆశీర్వదించబడతావు. నీవు నా నోటి వలె ఉంటావు. అంటే నీ నోటి నుండి వచ్చేటువంటి ప్రతి మాట దేవుని మాటగా ప్రజలు పరిగణించాలి. అంటే దేవుని తట్టు తిరిగేటువంటి వారంగా ఉండాలి, ఆయనను ఆశ్రయించేటువంటి వారంగా ఉండాలి. ఆ విధంగా మనం ఉన్నప్పుడు ఈ బలహీనతలు తొలగిపోతాయి, ఈ వేదనలు తొలగిపోతాయి, ఈ కష్టాలు నష్టాలు అన్నిటి నుండి కూడా మనం బయటకు వచ్చి దేవుని యొక్క దీవెనలు పొందుకునేటువంటి సమయం కనుక మనం ఆయన యందు నిరీక్షణ కలిగి, ఆయన కృప కొరకు కనిపెట్టి ఆయన యొక్క మేలును దీవెనలు పొందుకుంటున్నాం. దేవుడు ఆ విధమైనటువంటి దీవెనలతో మనలను కాచి కాపాడును గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. మహోన్నతుడా, సర్వాధికారి, మీ నామమునకు స్తోత్రం చెల్లిస్తున్నాం. ఈ సాయంకాల సమయంలో ఈ ఉపవాస కూడికలో పాల్పంచుకున్నటువంటి ప్రతి ఒక్కరిని మీ దీవెనలతో నింపండి, బలపరచండి. బలహీనులుగా ఉన్నటువంటి వారిని మీరు ముట్టి బాగు చేయండి, ధైర్యపరచండి. నీ కృపలతో నింపవలసిందిగా ప్రార్థన చేస్తున్నాం. ఆన్లైన్ ద్వారా ఈ కార్యక్రమాన్ని వీక్షిస్తున్నటువంటి ప్రతి కుటుంబాన్ని మీరు దీవించండి, ఆశీర్వదించండి, బలపరచవలసిందిగా నజరైనటువంటి సుపరిశుద్ధ నామమున అడుగుతున్నాను తండ్రి. ఆమేన్.